強颱風格美橫過台灣海峽，預料星期四稍後登陸福建，隨後進入中國東南部內陸，同香港保持超過500公里距離。本港發出熱帶氣旋警告信號嘅機會較低。隨住格美逐漸移入內陸，同時間南海北部咧，我哋係會受到一啲西南季候風漸趨活躍所影響啊。週末嘅時間呢，啲雨會比較多㗎。展望未來9日都有驟雨，受格美下沉氣流影響，本港天氣仍然酷熱，部分地區氣溫達到35度以上。預料未來1個禮拜氣溫都會維持喺27至32度。同一時間，西南季候風將會轉吹活躍，香港離岸吹強風，高地間中達到烈風程度。天文台會視乎本地風力變化，考慮發出強烈季候風信號。受到惡劣天氣影響，部分來往西九龍站同內地嘅高鐵列車取消。星期5都有車次取消，乘客可以留意高鐵官網嘅最新資訊。